నిద్ర అంటే అందరికీ ఇష్టం. కొంతమందికి ఎంత నిద్రపోయినా సరిపోదు. మరికొంతమందికి అసలు నిద్రే పట్టదు. ముఖ్యంగా మనం అలసిపోయినప్పుడు గాఢ నిద్రలోకి జారుకుంటాం. మనిషికి రోజు 8 గంటల నిద్ర అవసరమని నిపుణులు చెబుతున్నారు. నిద్రపోతున్నప్పుడు కొంతమందికి గురక వస్తుంది. ఆ గురక వారినే కాకుండా వారి పక్కవారిని కూడా చాలా ఇబ్బంది పెడుతుంది. ఆ గురక వ్యాధి నుంచి ఎలా తప్పించుకోవాలి, అలాగే హాయిగా నిద్రించడం ఎలాగో ఈ వీడియోలో మనం తెలుసుకుందాం. సహజంగా చాలామంది వ్యక్తులు నిద్రలో గురక పెట్టడం మనం చూస్తూనే ఉంటాం. వీరి వల్ల చాలా ఇబ్బంది పడుతున్నాం అని చెప్పుకోవడం కూడా వింటూనే ఉంటాం. గురక వల్ల చాలామందికి సరిగ్గా కంటి మీద కునుకు ఉండదు. వాస్తవానికి గురక పెట్టేవారి కన్నా ఎక్కువగా పక్కనున్న వారినే ఇబ్బంది పెడుతుంది. కొన్ని గురకలు విసుగు పుట్టిస్తే మరికొన్ని గురకలు భయాన్ని పుట్టిస్తాయి. ఇందుకు అనేక కారణాలు ఉంటాయి. అయితే దీనికి కొన్ని టిప్స్ పాటిస్తే గురక సమస్య నుంచి ఉపశమనం పొందవచ్చు. మరి అవేంటో ఇప్పుడు తెలుసుకుందాం. తేనెలో 1 టీ స్పూన్ దాల్చిన చెక్క పొడిని కలిపి తీసుకోవాలి. ఇలా తరచూ చేయడం వల్ల గురక సమస్య నుంచి విముక్తి పొందవచ్చు. వెల్లకిలా కాకుండా ఏదైనా ఒక వైపు తిరిగి పడుకుంటే గురక రాదు. అంతేకాకుండా తల వైపు ఎత్తుగా ఉండేలా చూసుకోవాలి. ఇది కూడా గురక రాకుండా ఆపుతుంది. ప్రతిరోజు రాత్రి నిద్రపోయే ముందు గుప్పెడు పచ్చి అటుకులను తింటే గురక రాకుండా కంట్రోల్ అవుతుంది. 1 గ్లాస్ వేడి నీటిలో కొద్దిగా యాలకుల పొడిని కలిపి నిద్రపోయే ముందు తాగాలి. ఇలా చేయడం వల్ల కూడా గురక సమస్య నుంచి బయటపడవచ్చు. తేనెలో కొద్దిగా ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగాలి. ఇలా ప్రతిరోజు చేయడం వల్ల మంచి ఫలితం కనిపిస్తుంది. రాత్రిపూట భోజనంలో పచ్చి ఉల్లిపాయను తినాలి. దీంట్లో ఉండే సల్ఫర్ యాంటీ మైక్రోబిల్స్ గుణాలు శ్వాసనాళాల్లో ఉండే అడ్డంకులను తొలగిస్తుంది. దీంతో గురక సమస్య తగ్గుతుంది. గోరువెచ్చని పాలల్లో పసుపు వేసుకొని తాగడం వల్ల శ్వాసనాళాలను శుభ్రం చేస్తుంది. దీంతో గురక సమస్యకు చెక్ పెట్టవచ్చు. సహజంగా గాఢ నిద్రలో ఉన్నప్పుడు ఒక్కోసారి అకస్మాత్తుగా గుండె మీద ఎవరో కూర్చొని ఉన్నట్లు, గొంతు నొక్కుతున్నట్లు అనిపిస్తుంది. నిద్రలోంచి మెలకువ వచ్చినా మీ శరీరం స్పృహలో ఉండదు. గొంతు చించుకొని గట్టిగా అరిచానని అనుకుంటారు. కానీ అరుపు గొంతులోనే ఉంటుంది, కానీ బయటకు రాదు. నవరంధ్రాలు స్తంభించిపోయినట్లు, నరాలు ఎక్కడికక్కడ పట్టేసినట్లు, మీరు కదల్లేరు, మెదల్లేరు. కానీ మెలకువ అయితే ఉంటుంది. దీన్ని దయ్యం పట్టిందని పెద్దలు అంటుంటారు. కానీ దీన్నే స్లీపింగ్ పెరాలసిస్ అంటున్నారు శాస్త్రవేత్తలు. ప్రపంచవ్యాప్తంగా 40% మంది ప్రజలకు ఇలాంటి అనుభవం ఎదురవుతుందని యూనివర్సిటీ ఆఫ్ కాలిఫోర్నియాకు చెందిన శాస్త్రవేత్తలు స్పష్టం చేశారు. మెదడులో నిర్దేశిత ప్రాంతంలో చోటు చేసుకునే కల్లోలం దయ్యాలు, రాక్షసుల రూపంలో నిద్రలో కనిపిస్తుందని వారు తెలిపారు. దీనినే మనం దయ్యంగా భావించి భయపడతామని వారు స్పష్టం చేశారు. నిద్రిస్తున్న సమయంలో ఒక్క కండరాన్ని కూడా కదల్చలేని పరిస్థితిలో ఏదో ఉనికి గదిలో స్పష్టం అవుతూ ఉండగా మన ఛాతీ మీద కూర్చొని ఊపిరిని నొక్కేస్తున్నట్లు ఉండడమే స్లీపింగ్ పెరాలసిస్ అంటున్నారు. అలాగే నిద్రపోయినప్పుడు పిలిస్తే కొంతమంది ఇట్టే లేస్తారు. ఒక్కసారి ముట్టుకుంటే చాలు ఉలికిపడి లేచి కూర్చుంటారు. కానీ అతి తక్కువ శాతం మంది మాత్రం ఎంత పిలిచినా ఉలికరు, పలకరు. మెలకువ వచ్చినా లేవలేరు కూడా. దీనినే ఆధునిక వైద్యం స్లీపింగ్ పెరాలసిస్ అని స్పష్టం చేసింది. నిద్ర సమయంలో మెదడు, శరీరం ఒక్కచోట లేనప్పుడు స్లీపింగ్ పెరాలసిస్ చోటు చేసుకుంటుంది. ఈ పరిస్థితిలో ఉన్నప్పుడు మనుషులకు రకరకాల భ్రమలు కలుగుతాయి. కానీ దీనివల్ల ఎలాంటి హానికరం ఉండదు. కొందరు మహిళలకు ఓ పట్టాన నిద్ర పట్టదు. అలాంటి వారు తమ దైనందిన జీవితంలో ఈ మార్పులు చేసుకొని చూడవచ్చని వైద్యులు చెబుతున్నారు. మధ్యాహ్నం నిద్రపోయే అలవాటు ఉంటే మానుకునేందుకు ప్రయత్నించండి. మరీ తప్పదనుకుంటే ఓ 10 నిమిషాలు నిద్రపోయేలా చూసుకోవాలి. దీన్ని పవర్ న్యాప్ అంటారు. వ్యాయామంతోనూ నిద్ర సమస్య దూరం అవుతుంది. అలాగని అదే పనిగా చేయడం, రాత్రిళ్ళు నిద్రకు ముందు చేయడం సరికాదు. ఆ ప్రభావం నిద్రపై పడుతుందని మరవకండి. కొన్నాళ్ల వరకు నిద్రపోయే ముందు టీవీ లేదా పుస్తకం చదివే అలవాటు ఉంటే మానుకోవడం మంచిది. వీటితోనూ సమస్య ఎదురు కావచ్చు. బదులుగా కొన్ని నిమిషాలు ధ్యానం చేసేందుకు ప్రయత్నించండి. దీనివల్ల ఒత్తిడి, ప్రతికూల ఆలోచనలు ఉన్నా కూడా పోతాయి. కొన్నిసార్లు దుస్తులు సౌకర్యంగా లేకపోయినా, పరుపు సరిగ్గా కుదరకపోయినా ఓ పట్టాన నిద్ర పట్టదు. ఈ 2 సమస్యలు లేకుండా చూసుకోండి. దుప్పట్లు, దిండ్లు, గలేబల్ని ఎప్పటికప్పుడు ఉతికేసి శుభ్రంగా ఉంచుకోండి. మనసు ప్రశాంతంగా ఉండేందుకు తక్కువ స్వరంతో సంగీతం వినేందుకు ప్రయత్నించండి. ఈ రోజుల్లో అలాంటి యాప్లు అందుబాటులో ఉన్నాయి. సో ఫ్రెండ్స్, విన్నారు కదా, ఇందులో మీకు నచ్చిన దాన్ని ఎంచుకోండి. సో ఫ్రెండ్స్, చూశారు కదా,
మేము చూపించిన ఈ చిట్కాలను పాటించి సుఖవంతమైన నిద్రను పొందండి.